오늘은 비가 와서 미꾸라지하고 청지렁이하고 반반 나눠서 한번 사용을 해보겠습니다. 어떤 미끼가 더 잘 먹는지 한번 봐야 될 것 같아요. 안녕하세요. 아시아프로TV GF입니다. 오늘은 서산권 수로로 민물 장어 낚시를 하기 위해서 이렇게 왔는데요. 최근 좀 조항이 핫하게 계속 있었는데 입질 왔어요. 오프닝 도중에 세게 당겼습니다. 다시 하겠습니다. 자, 오늘은 서산권 수로로 민물 장어 낚시를 하기 위해서 이렇게 왔는데요. 최근 조항이 좀 핫했던 곳인데 지금 오늘 좀 비가 좀 많이 잡혀 있고 강풍이 부는데 오늘도 마찬가지로 강행을 해서 왔어요. 제가 좀 비 오는 날 좀 대물장어를 좀 봤던 기억이 좀 많이 있는데 오늘도 한번 지렁이 미꾸라지를 병행을 해서 한번 대물장어의 입질을 한번 노려보도록 하겠습니다. 최근 조항이 좀 핫했던 곳이죠. 아마 아시는 분들은 아실 거예요. 자, 오늘 낚싯대 좀 멀어서 12대 편성을, 13대 편성을 하려고 하다가 너무 멀어서 그냥 180통 솔리드 대 7대만 가지고 들어왔어요. 지금 장어 입질 여러분 보셨죠? 이거 세게 끓은 거 1번 때 바로 들어왔습니다. 세게 끓었어요. 장어 입질입니다. 저 정도 끄는 건 장어예요. 다른 어종이 저 정도로 세게 끌진 못합니다. 1시에 도착해서 낚싯대 편성을 했어요. 뭐 낚싯대 편성하는데야 뭐 좀 짧은 데이기 때문에 한 10분, 뭐 미끼까지 끼면 뭐 15분, 20분이면 충분합니다. 자, 이제 미끼를 껴서 던졌으니까 입질만 기다리면 됩니다. 지금 방향을 보는 거예요. 지금 제가 지금 서 있는 기점으로 해서 낚싯대를 넓게 벌려 폈어요. 지금 어느 쪽에 지금 입질 들어오는지 지금 파악하기 위해서 지금 낚싯대 대수가 7대밖에 되지 않기 때문에 좀 넓게 양방향으로 해서 간격을 나눠서 전체 던졌고요. 지금 이제 입질이 어느 쪽에서 집중적으로 들어오는지 봐서 그 방향으로 제가 방향을 전체 다 돌릴 겁니다. 좌측에서 오면 좌측으로, 우측에서 오면 우측으로 돌려서 한번 장어 입질을 한번 유도해 보도록 하겠습니다. 지금 강풍이 불고 비가 많이 내리고 있는데, 자, 과연 얼마나 굵은 장어가 마수거리로 나와줄지 좀 상당히 기대가 되는 낮 장어 낚시가 될 것 같습니다. 한번 기다려 보겠습니다. 입질 앞으로 한번 한 10바퀴 정도 한번 감아 보겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 오케이. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 온도가 너무 떨어지네요. 온도 자체가. 미꾸라지입니다, 이거. 미꾸라지 왔어요. 미꾸라지 상한데요, 이거. 미꾸라지 확인하겠습니다. 이 미꾸라지 입질 온 건데 빼먹었을 것 같아요. 아까 챘어야 되는데 멀리 앉아 있어가지고 못 챘어요. 에이. 빼먹지 못했네요. 야, 꼬리 잡고 당겼구나. 야, 먹진 못했네요. 먹지는 당길 때 대가 넘어졌어요. 땅이 물러가지고. 거기 미꾸라지 입질 하네요. 오케이.
이 지인분께서 컵라면을 또 하나 이렇게 사다 주셨어요. 또, 아유, 물까지 끓여서 주셔가지고, 오늘 저녁은 간단하게 컵라면으로 때우고 낚시하다가 집에 들어가서 밥 먹어야겠습니다. 아유, 비 오는데 이것도 따뜻하게 컵라면 끓여주셔서 맛있게 잘 먹겠습니다. 감사합니다. 잘 먹겠습니다. 이야. 아, 그래도 따뜻한 컵라면 먹으니까 몸이 좀 풀리는 것 같아요. 계속 왔다 갔다 하면서 비를 맞았더니 좀 약간 추웠었는데 좋습니다. 아. 자, 미끼를 재정비하겠습니다. 미끼를 싹 바꿔줘야겠어요. 시간이 꽤 흘렀어요. 날이 또 해가 나요, 또 살짝. 참. 해가 납니다, 해가. 후. 어이구, 저쪽은 바람 더 탈 텐데 어떻게 하는 거야? 낚시하고 있나? 허, 대단한데, 바람이. 야, 바람이 장난이 아닙니다. 한 7, 8시쯤 되면 좀 비도 좀 소강 상태 보이고 좀 바람이 좀 안 분다고 그랬었는데 바람이 좀 어이구 이게 뭐 장난이 아닙니다. 지금 그나마 파라솔 아이스박스에 지금 매달아 놓고 지금 파라솔 날아갈까봐 카메라 젖을까봐 아주 단단히 매달아 놨습니다. 지금 파라솔도 아니 눕혀서 파라솔을 눕혀서 땅에 박고 아이스박스하고 가방하고 다 매달아 놨어요. 아니, 날아가면 아주 카메라까지 아주 난리 납니다. 네, 대단합니다, 바람. 이런 날 낚시를 한다고 왔으니, 참. 같이 온 지인분도 지금 철수했습니다. 일단은 어두워졌을 때가 좀 어떤가 좀 궁금해서 해봐야 될 것 같아요. 본격적으로 땅거미가 지고 있고, 이제 어두워지기 시작합니다. 오늘 비가 내려서 기온은 좀 많이 떨어졌지만, 그래도 일단 출조를 했으니까, 한번 초저녁에 좀 어두워져서 좀 입질이 들어오는지, 입질이 오는지 안 오는지 확인을 하고 철수를 하는 거로 하겠습니다. 8시 됐습니다. 한 30분 정도 한번 기다려 보겠습니다. 3, 40분. 아이, 장어, 낮에라도 한 마리 얼굴 봤으면 얼른 퇴근했을 텐데, 장어를 못 봤어요. 입질은 2번 들어왔는데, 뭐. 완벽하게 먹진 않았어요. 강풍에 또 비도 많이 왔고, 좀 수온이, 온도가 많이 내려가고, 외부 온도도 많이 내려가고, 수온도 많이 떨어졌을 것 같아요. 입질을 하지 않네요. 지금, 현재 온도가 10.7도예요. 입질 없습니다. 하나하나 걷어야겠어요. 아유, 막 바람이 밤에 세니까 심란해서 낚시를 못 하겠네요. 심란해서 여기. 이번에 내린 비는 온도가 좀 많이 떨어지네요. 그래서 장어 입질을 화날 때 그냥 몇 번 보긴 했는데
그 완전 본신으로 완벽하게 이어지진 않았어요. 그리고 밤에는 바람이 너무 강해서 입질을 하는 건지 뭔지도 알 수 없을 정도로 바람이 강하게 붑니다. 네, 이만 철수하겠습니다. 다음 영상에서 뵙겠습니다. 네, 시청해주셔서 감사합니다. 아시아프로TV GF였습니다. 감사합니다. 철수하겠습니다. 오늘 그냥 쉬어야 되는데, 아무튼 뭐 낚시 가자 맘만 먹으면 그냥 뭐 날씨에 관계없이 그냥 무조건 오니까 이래서 아주 고생을 아주 사서 합니다. 사서. 자, 일단은 카메라 빼고